މި ވޭތުވެދިޔަ 2 އަހަރު ދުވަހުގެ މި އަޅުގަނޑުމެން މިނިސްޓްރީގެ ދާއިރާއަށް ބަލާލާއިރުގަ ވައިގެ މަގުން ވެސް މި ވަރަށް ގިނަ ކުރިއެރުންތަކެއް ލިބިފަ އެބަހުރި. ފެނިވަޑައިގަންނަވާނެ މި އައިލެންޑް އޭވިއޭޝަންގެ މި އެތެރޭގެ އުދުހުމުގެ ބޭނުންކުރާ މަތިންދާ ބޯޓުތައް ވެސް އާ ކުރުމުގެ ޕްރޮގްރާމެއްގެ ދަށުން އާ މި ތިން ބޯޓެއް ގެނެވިފަ ވަނީ. އަދި އިތުރު ބޯޓުތައް ވެސް ގެނައުމުގެ މަސައްކަތް މިހާރު ވެސް ކުރިއަށް އެބަ ގެންދޭ. މި ވެސް ހަމަ އެތެރޭގެ އުދުހުންތަކަށާ އަދި ކާރި ސަރަހައްދުގެ އުދުހުންތަކަށް ލިބިގެން ގޮއްސަ ހުރި ކުރިއެރުމެއް. އަދި މިއާއެކީގަ މި ގެސްޓް ހައުސް ވިޔަފާރި ކުރިއެރުމަށްޓަކާ ކުރިން ކަނޑައަޅާފަ ހުރި އަގުތައް ވެސް ހެޔޮކޮށް، ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ގެންނަވާ ގާތްގަނޑަކަށް 20އަކަށް ޕަސެންޓް މީގެ ވެސް ތިރި ކުރައްވާފަ. އަދި ރައީސްގެ ވައުދުފުޅާއެކީގަ އަޅުގަނޑުމެންނަށް ވައިޑް ބޮޑީގެ އެއާކްރާފްޓެއް ގެނެވި އެ ހިދްމަތް ވެސް މިހާރު މި ގައުމުގަ ލިބެމުން އެބަދޭ. ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ވެސް ވަރަށް އަވަސް ކުރައްވައިގެން ހުޅުވާ ދެވުނު. އަދި ހަނިމާދޫ އެއާޕޯޓަށް ވެސް މަސައްކަތް އަވަސް ކުރައްވައިގެން އިހަކަށް ދުވަހު ހުޅުވިގެން މިދިޔައީ. ޖުމްލަކޮށް ދެއްގަ މި އޭވިއޭޝަންގެ ދާއިރާ ބޮޑެތި ބަދަލުތަކެއް ގެނެވުނުއިރު އެންމެ ހާއްސަ ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ސިވިލް އޭވިއޭޝަން އޮތޯރިޓީ އެ ރައީސްގެ ރިޔާސީ ވައުދުފުޅަކާ އެއްގޮތަށް ރީސްޓްރަކްޗަރ ކުރެވި، އަދި މި ރައީސުލްޖުމްހޫރިއްޔާއަށް ގާނޫނުގެ 116 ވަނަ މާއްދާއިން ލިބިވަޑައިގަންނަވާ ބާރުގެ ދަށުން މޯލްޑިވްސް ޓްރާންސްޕޯޓް ސޭފްޓީ ބޯޑެއް އުފައްދެވި. މިކަންތައްތައް ކުރެވުމުގެ ބޭނުމަކީ މީގެ 11 ވަރަކަށް އަހަރު ކުރިން ސިވިލް އޭވިއޭޝަން އޮތޯރިޓީ އައިކާއޯގެ ފަރާތުން ރާއްޖޭގެ ސޭފްޓީ މިންގަނޑު ކަނޑައެޅުމަށްޓަކާ ކޮށްފައި އޮޑިޓަށްތުރެން ރަނގަޅު ސްކޯއެއް ހޯދުން. އިރާދަކުރެއްވިޔާ މި ނިމިގެން ދިޔައީ. މިހާރު ސްކޯ އަޅުގަނޑުމެންނަށް އިނގޭ، ކުރިއަށް އޮތް ހަފްތާއެއްހާ ދުވަސް ތެރޭގަ އައިކާއޯން އިއުލާން ކުރައްވާއިރު ގާތްގަނޑަކަށް 79.7އޭ އަޅުގަނޑު ހަނދާންވަނީ. އެއީ 60ގަ ސައްތައިގަ ހުރެފަ މިވަރުގެ ބޮޑު ކުރިއެރުމެއް މި ގެނެވުނީ ރައީސް ގެންނެވި މި ހެޔޮ ބަދަލުތަކާއެކީގަ. ވުމާއެކީގަ މުޅި އިންޑަސްޓްރީގެ ފަރާތުން ވެސް އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ވެސް މި ގެނެސް ދެއްވި އަދި މި ސަލާމަތީ މިންގަނޑު މައްޗަށް ޖެއްސުމަށްޓަކާ ރައީސް ކޮށްދެއްވާފަ ހުރި މަސައްކަތްތަކަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން.